이거는 일반 청국장보다 진하지가 않아서 좋아하는 거거든. 네. 자, 요거를 마땅히 놓을 뭐를- 때가 아, 갖다 놓을 상이 없어서. 아니야, 움직이지 마, 움직이지 마, 움직이는 거 아니야. 움직이지 마. 움직이지 마. 자, 청국장이 네. 세면 사람들이 안 먹잖아. 소고기가 있어. 요즘 젊은 친구들한테 맞춰서 저 먹어보나요? 여기 회랑 김치랑 해서 유나야 청국장 진짜 맛있어. 그래서 내가 이걸 좋아하거든. 부드러워서. 그지? 거부감이 전혀 없지. 네. 쌀뜨물로 했거든. 아 쌀뜨물로요? 그래가지고 소고기랑 김치를 들기름에 먼저 볶은 다음에 집에서 청국장하고 해먹으면 짜증나거든. 요거는 진짜 맛있다. 맛있지? 네. 이거 먹으니까 너무 좋다. 아 그래? 맛있다. 이걸 다 담은 거지? 다 담았어. 한 그릇에 싹 담으면 쏟는다고 생각. 부드럽게 먹게 해서 밑둥은 내가 자를 테니까. 아 네네. 저도 좋습니다. 손이 진짜 빠르시다. 아 진짜 빠르죠 진짜. 손실까? 진짜 뚝딱 진짜 유나. 너무- 진짜 너무 뚝딱뚝딱 좋아. 아니야? 정말. 이거 가져갈까요? 오케이. 잘했어. 이야. 뽕뽕. 봄동. 남는 거 갖다가 그냥 대충 묻혀가지고 기름장 한 2-3개만 만들게요. 그냥 겉절이식으로 해서 먹자 그냥. 봄동. 자 손맛 한번 내줘. 손맛을 한번 내주세요. 대충 술술 비벼야 될 것 같아. 음. 숨이 좀 죽잖아. 숨이 죽어서 그냥 무심한 듯. 한번 먹어보면 안 돼? 그냥 먹어봐. 먹어봤어? 안 먹어봤어. 먹을래? 이 정도면 괜찮을 것 같은데. 좀 더 해? 좀 더 해도 되겠어? 아니야? 지금 딱 좋아. 딱 좋아. 너무 좋아 지금. 그럼 잠시만. 누나야 잠깐만. 마지막으로 마지막 뭐 하고 싶은데? 너무 많이 뿌리는 거 아니야? 됐어! 아니 왜 이렇게 많이 뿌리는 거야? 자, 볼까? 저기 소금, 굵은 소금 몇 개 있었지, 후추랑. 비주얼은 끝장이지, 우리가. 이렇게. 오, 좋아. 좋다, 여기다가. 이야, 너 없으면 큰일 날 뻔했다, 명철아. 그러니까요. 기대지지. 왜, 너무 힘들었어, 저거 치는데? 형, 뭐, 진짜 힘들었어요. 그리고 걔 굴욕당했어. 자빠졌어. 아. 어떻게 저거지? 이거 뭐지, 이거? 네가 박은 팩에? 그래가지고 넘어졌구나. 네. 아휴, 야, 너는 막 가르친다며, 병철이. 병철아 할만했지? 개그란 무엇인가? 개그가 무식이네. 유나가 성격이 좋아. 왜요? 아니야, 성격이 좋아. 와. 야, 맛있겠다, 담백하니. 토종닭이라. 이거 봐. 이거 껍질 다 깐 거야, 내가. 아, 그래요? 살만 있어, 이거. 이 날개만 내가 일부러 안 깠어. 야, 내가 이걸 구우면서 생침이 나온다. 진심. 진심. 진짜 담백할 것 같아. 어우, 추우세요? 자빠지고 나서. 니네 지금 겁나 안 웃으려고 노력했었지 아까. 아니에요. 아니, 아까 진짜 걱정됐어. 원래 일찍 주무시고 일찍 일어나세요? 나 요즘 늦게 자는 편이에요. 한 2시? 한 2시?
5시라고 했나요? 5시라고 하셨고 저는 한 3시? 그럼 5시까지 뭐 하세요? 시간이 진짜 금방 가. 영화 보고. 그런 게 있는 것 같아요. 하루를 보내도 온전한 나의 시간이 시작되는 게 한 밤 10시, 11시쯤부터인 것 같아요. 네, 그래서 뭘 안 해도 뭐 핸드폰을 만지자마자 인터넷을 한다든지 뭐 영화를 본다든지 이러는 것들이라도 일지라도 하루 종일 놀았는데. 맞아, 하루 종일 놀았는데 하루 종일 10시, 11시쯤 놀았는데? 되면은 아 이제 좀 뭐 해볼까 이런 느낌. 이제 하루가 된 것 같은. 하루 종일 놀았는데. 약간 그런 게 있어요. 됐어. 야, 완전히. 형 이거 완전 진짜 완전 맛있겠는데요? 우와 색깔이 달라졌어요. 완전 달라졌지. 진짜 맛있게 됐다. 그러니까 예술인데. 야, 끝내준다 이거. 이거 먹고 깜짝 놀라면 안 돼. 야, 형 진짜 맛있겠다. 우와 이게 진짜 맛있을 것 같아. 예술이다. 형 이거 뜨거울 때 바로 먹어야 될 것 같아요. 그렇지. 야, 진짜. 야, 형 진짜 맛있겠다. 오늘 음식 메뉴 전체적으로 다 산에 온 것 같은 느낌이네요, 진짜. 그렇지, 빠진 거 없지. 네, 형 식사하시면 돼요. 자, 먹어보자. 청국장. 잘 먹겠습니다. 일단 자, 여기다 따뜻할 때 먹어야 돼. 이거 싸서. 자, 감사합니다. 진짜 맛있다. 맛있어요. 야, 이거 완전 전기구이야. 그래? 진짜 담백해요, 형. 맛있네. 통닭 같아. 이거 들고 뜯어도 되겠다. 와, 진짜 이거, 엄청 잘 먹는 것 같아, 유나가. 유나는 같이 드라마 할 때도 진짜 잘 먹었어요. 뭐 어떤 거든 안 가리고 잘 먹었어요. 아까도 보니까는 조금씩 계속 잘 꼭꼭 씹어서 먹더라고. 아니, 아까 양도 많았어. 퍽퍽살 먹지 말고 내가 줄게. 저 퍽퍽살 먹을래요. 근데 저는 진짜 퍽퍽살 좋아해요. 선생님 왜 관절살? 퍽퍽살이 되게 매력이 있어요. 아, 사방에 경쟁자들이 아 퍽퍽살 좋아하세요? 퍽퍽 좋아하세요? 퍽퍽살이 좋잖아요. 그죠? 응. 살코기도 많고. 웬만해서 찾기 힘든데 잘. 전기구이 통닭. 그러니까 이건 뭐예요? 그러니까 이건 뭐예요? 이게 이제 여기 있지. 초석잠이래요. 종류가 많아. 이거를 곁들여 드시래요. 샐러리 맛 나는데요? 그죠? 어머. 그리고 이거 봄동으로 그냥 무친 겉절이. 건데 왜 겉절이 한 건데 그냥 이것도 그냥 같이 드시면 좋을 것 같아요. 누가? 이거요. 이거 유나랑 같이 만들었어요. 아 그래? 저거를? 왜 양념은 오빠가 잘 여기 있다. 했어요. 맛있네요. 맛있네.
아, 잘못했다. 그러니까 야 이거 누가 한 거야? 너 소녀시대 유나의 봄동을 먹을 거라고 상상이나 해봤어? 못 해봤습니다. 나도 그래. 유나의 손맛이 깃들여 있는 봄동 무침입니다. 야, 청국장 맛있게 됐다. 청국장. 청국장 진짜 느낌 있지? 와, 청국장 맛있네요. 맛있죠, 진짜? 네. 너 나갈 때 싫은 소리 못 하는구나. 웬만하면 안 하는 편인데. 근데 이건 진심입니다. 그래? 맛있습니다. 근데 청국장 맛있네. 이것도 맛있어. 아, 진짜 잘 먹었습니다. 잘 먹었어요. 아유. 정말. 병철이 너무 불만 같은 거 없지, 오늘 여행 와서? 아, 예, 전혀 없습니다. 그치? 너무 좋습니다. 아, 나 우리 두 사람이 이렇게 온다 그래서 또 원체 느낌도 다르잖아. 이렇게 병철이하고 연하라는 친구하고 5명이서 뭐가 좀 잘 맞을래나 했더니 어머 의외로 너무 쉽게 잘 맞는 거였지. 다들. 근데 일단 병철이가 아무 말을 안 하니까 대부분 잘 맞아. 내일은 진짜 좋은 추억 살 거야. 내일은 우리 저거 알지? 뭐 하는지. 짐. 라인. 우리나라에서 제일 긴. 와우. 네. 그거 진짜 재밌거든 지금 나이. 알겠습니다. 자, 불도 다 꺼져가고 자자. 그리고 깨우는 시간은 없어. 먼저 일어나면 깨우지 마. 자기. 조용히 화장실 다니고. 알겠습니다. 자, 들어가. 아니 저 위에는 누가 자? 위에 누가 자? 여기선 제가 잘 겁니다. 아, 그리고 여기 제가 자죠. 그래? 유나가 여기서 자고? 네. 화장실 가다 밟을 것 같아요. 아니야 안 봐. 아니야. 밟으시면 일어날게요. 밟히면 일어나지. 네. 베개는 빼고 엄마 나 엄마 나 야. 엄마 나 야. 왜 이래? 얘, 못 야. 자겠어요 여기서. 아 진짜. 이 사람 왜 이러는 거예요 지금? 아니 내가 담배 되겠다, 정신을 못 진짜. 차리네. 아니 유나야 이거를 내가 밟을까 봐. 안 되겠다 진짜. 걔를 안 되겠다. 밟을까 봐. 자, 자주 만나면 안 되겠다. 우리한테 연락해. 자주 안 만난다니까요. 괜찮아요? 그래 자라. 자, 푹 자라. 푹 자. 일단 이거 닫아줄게. 감사합니다. 어머나. 와 이거 유나가 다 했어. 윤아가? 이게 아이고, 이런 잠자리가 어디 있어? 아 선배님 그래도 진짜 이렇게라도 만나서 저도요. 반갑네요. 이렇게 같은 방에서 여러분들과 잠을 자고 있을 줄 몰랐습니다. 아 근데 선배님 진짜 나중에 편하실 때 아무 때나 말 편하게 하셔도 돼요. 네, 진짜 편하게 해주세요. 그래요. 그러면 내일 아침부터 편하게. 내일 아침부터 네 좋습니다. 잘 자요.
잤어. 나이 먹으니까 잠이 없다. 아이고. 완전 따뜻하니 좋다 이게. 집주인들이 일찍 일어나네. 왜? 집주인들이 일찍 일어나. 네, 아 I'm just a little bit caught in the middle. Life is a maze and love is a riddle. I don't know where to go, can't do it alone. I've tried and I don't know why. Slow it down, make it stop. 일어났네. 유나 잘 잤어? 아닌데 따뜻하니. 야 유나는 아침에 일어나도 유나네. 이야. 이 불멍이 저녁보다 아침이 좋아. 이른 아침에 이렇게 보면 표정이 확실히 병철이는 내성적인지 잠도 오래 잔다. 병철이가 일어나야 뭐 커피를 좀 해달라고 할 텐데. 공정선은 늦게 주는 거 다 깼어? 그런 거 같아요. 잘 주무셨어요? 안녕. 안녕. 진짜요? 안녕. 아니야. 안녕하세요 형님. 잘 잤어. 네네. 이제 저 첫 번째 하나 깨고 이제 두 번째 단계였어요. 유나야 병철 형님 할 말이 있으시대. 잘 잤냐? 뭐야? 뭐 할 말? 할 말 있으시대. 내가? 네. 저 너무 잘 잤다고. 잘 부족했어요? 잤어? 아, 이거 다 말로 키로 한 거야? 예. 야자 타임으로? 편하게 해주세요.